సమ్మర్ బ్రేక్ ఈవినింగ్ కల్లా టైర్డ్ అయిపోయి వర్క్తో కిడ్స్తో ఏదైనా స్నాక్ కావాలనుకుంటే ఇండియన్ స్నాక్ అయితే మన కోపెల్లో చౌరస్తా ఉందండి. స్నాక్ చాలా బాగుంటుంది అండ్ ఇది డ్రైవ్ త్రూ ఇరానీ చాయ్ ఉంటుంది, ఇండియన్ స్నాక్స్ ఉంటాయి. ట్రై చేయండి, టేస్ట్ చాలా బాగుంటుంది. చూపిస్తాను నేను డ్రైవ్ త్రూని. కట్మిర్చి, మిర్చి బజ్జీ, పునుగులు, మసాలా వడ, ఆనియన్ స్పినాచ్ పకోడా. Yeah, ma'am, we have samosa, aloo samosa or onion samosa, ma'am. Onion samosa. 2 plates mirchi bhaji, 3 onion samosa. Yeah. Irani chai? 2 Irani chai. Yeah. 30.26, ma'am. ఎత్తుకోమ్మా ఇప్పుడు. ఇప్పుడే ఉండాలి. థ్యాంక్ యూ. స్పెషల్ ఇరానీ చాయ్ విత్ సమోసా అండ్ మిరపకాయ బజ్జీ. చౌరస్తా నేను చేసింది కాదు.